నమస్తే, వెల్కమ్ టు ఎందుకు ఏమిటి ఎలా. మనకు అసలు వెక్కుళ్ళు అనేవి ఎందుకు వస్తాయి, అవి ఆగాలంటే ఏం చేయాలో ఇవాల్టి ఎందుకు ఏమిటి ఎలాలో తెలుసుకుందాం. మనకు వెక్కుళ్ళు రాగానే అవి తగ్గేందుకు వెంటనే ప్రతి ఒక్కరూ తమకు తోచిన సలహాలు ఇస్తూ ఉంటారు. కొందరైతే భయపెడుతూ ఉంటారు, లేదా కాసేపు ఊపిరి బిగపట్టాల్సిందిగా చెప్తూ ఉంటారు. ఈ పద్ధతులు నిజంగా పనిచేస్తాయా? చేస్తే ఎలా చేస్తాయి? వెక్కిళ్లకు వివిధ రకాల నివారణ మార్గాలు వాడుకలో ఉన్నాయి. అయితే ఇందులో మనకు వచ్చే సందేహం ఏంటంటే, వాటిలో శాస్త్రీయంగా రుజువైన మార్గాలేంటి, అంటే సైంటిఫిక్గా రుజువైన మార్గాలేంటి? మనకు వెక్కిళ్ళు రాగానే శ్వాస ప్రక్రియలో కీలకంగా వ్యవహరించే డయాఫ్రమ్ కండరం సంకోచిస్తుంది. వెంటనే ఊపిరితిత్తుల్లోకి గాలి వేగంగా చేరుతుంది. ఫలితంగా స్వరపేటిక అకస్మాత్తుగా మూసుకుపోయి హిక్ అనే ధ్వనికి కారణమవుతుందన్నమాట. దీన్నే వెక్కిళ్ళు అని పిలుస్తారు. దాదాపు 100కు పైగా భిన్న శారీరక పరమైన కారణాలు వెక్కిళ్లకు దారితీస్తాయి. అయితే ఇవన్నీ పెద్దగా అపాయాన్ని అయితే కలిగించావు. మందుల వాడకం వల్ల కూడా వెక్కిళ్ళు వస్తాయి. కొన్ని మత్తు మందులు, స్టెరాయిడ్స్, పార్కిన్సన్స్ వ్యాధికి తీసుకునే ఔషధాలు, కీమోథెరపీ విధానాలు కూడా ఈ వెక్కిళ్ళకు దారితీస్తూ ఉంటాయి. కానీ మనకు సాధారణంగా వచ్చే వెక్కిళ్లకు ఇవేవీ కారణాలు కాకపోవచ్చు. నవ్వడం, ఆల్కహాల్ ఎక్కువగా తీసుకోవటం, వేగంగా తినటం వంటి విధానాల వల్ల ఒక్కోసారి అసలు ఎలాంటి కారణం లేకుండా కూడా వెక్కిళ్ళు వచ్చే అవకాశం ఉంది. అయితే ఇటీవల బ్రెజిల్ అధ్యక్షుడు జైర్ బోల్సనారో దాదాపు 10 రోజుల పాటు వెక్కిళ్లతోటి ఇబ్బంది పడి ఆసుపత్రులను చికిత్స తీసుకున్నారట. పేగులలో ఏర్పడిన ఇబ్బంది కారణంగానే ఆయన వెక్కిళ్లతోటి ఇబ్బంది పడినట్లు తెలిసింది. కొన్ని వెక్కిళ్ల కేసులు చాలా తీవ్రంగా ఉంటాయి. అమెరికాకు చెందిన చార్లెస్ ఓస్బర్న్ అనే వ్యక్తి దీర్ఘకాలం పాటు వెక్కిళ్ల బారిన పడి ప్రపంచవ్యాప్తంగా రికార్డును సాధించాడు. అంటే 1922లోని ఆయన పెంపుడు పందిని ఎత్తుతూ ఉండగా మొదలైన వెక్కిళ్లు 1990 ఫిబ్రవరి వరకు ఉన్నాయంట. అంటే దాదాపుగా 68 ఏళ్ల పాటు ఆయనకి వెక్కిళ్ళు అనేది అసలు ఆగలేదు. ఈ వెక్కిళ్లను చాలా వరకు సులువైన పద్ధతులతో ఆపొచ్చు. కానీ ఏది సులువైన పద్ధతి అనే దానిపై చాలా భిన్నమైనటువంటి అభిప్రాయాలు కూడా ఉన్నాయి. వెక్కిళ్ల నివారణకు 2 విధానాలు ఉన్నాయి. మనం వాడే ఇంటి చిట్కాలన్నీ వీటిలోని మొదటి విధానం కిందకు వస్తాయి. అండ్ రక్తంలోని కార్బన్ డైఆక్సైడ్ స్థాయిలను పెంచడం ద్వారా కూడా డయాఫ్రమ్ సంకోచాలను నిరోధించి వెక్కిళ్లను అడ్డుకోవటం రెండో పద్ధతి. శ్వాసను బిగపట్టడం, పేపర్ బ్యాగ్లోనే శ్వాసను తీసుకోవటం, ఇలాంటి విధానాలు కూడా కొందరు అనుసరిస్తూ ఉంటారు. అయితే ఒక్కోసారి ఈ పద్ధతులు పనిచేయకపోవచ్చు. అవి ఎలా ఎక్కిళ్లను నిరోధిస్తాయో పరిశోధకులు ఖచ్చితంగా చెప్పలేకపోతున్నారు. కొందరు ఈ పద్ధతిని కార్బన్ డైఆక్సైడ్ స్థాయిని పెంచేలా శరీరం పనితీరును మళ్లించేందుకు ఒక విధానంగా అభిప్రాయపడ్డారు. మరికొందరు కార్బన్ డైఆక్సైడ్ తగ్గడం వల్లే వెక్కిళ్లు వస్తాయని, దాని స్థాయిని పెంచడం ద్వారా వెక్కిళ్లను నిరోధించవచ్చని ప్రతిపాదించారు. మరో ఆల్టర్నేట్ మార్గం ఏంటంటే, వేగస్ నాడిని ఉత్తేజపరచడం. వేగస్ నాడి మెదడు నుంచి కడుపులోకి అనుసంధానమై ఉంటుంది. ఇది శ్వాస ప్రక్రియ, ఆహారాన్ని మింగటం వంటి పనులను మెదడుతోటి సమన్వయపరుస్తుందన్నమాట. సో వెక్కిళ్ళు వచ్చే సమయంలో వేగస్ నాడి ప్రభావితమవుతుంది. ఆ సమయంలో వేగస్ నాడిని ఉత్తేజపరచడం ద్వారా వెక్కిళ్లను అడ్డుకోవచ్చు. నీటిని గుటకలుగా తాగటం, నిమ్మకాయను కొరకటం, లేదా చిదిమిన మంచును తినటం వంటి చర్యలతో వీటికి స్పందించాల్సిందిగా మెదడుకు వేగస్ నాడి సంకేతాలని పంపిస్తుంది. నాలుక కొనను లాగటం, చెవుల్లోని వేలు పెట్టుకోవటం, కనుగుడ్డుపై మృదువుగా నెమ్మదిగా నొక్కడం వంటివి కూడా చేస్తే వేగస్ నాడిని ఉత్తేజితం చేస్తాయి. ఇవన్నీ ఈ చర్యలన్నీ మన శరీరాన్ని వెక్కిళ్ల నుంచి దృష్టి మరల్చేందుకు చేసే ప్రయోగాలు అన్నమాట. భయపెట్టడం కూడా ఈ కోవలోకే చెందుతుంది. లైక్, షేర్, సబ్స్క్రైబ్ ప్రజ్ఞ మీడియా. Please like, share and subscribe to Pragnya Media. Please like, share, subscribe to Pragnya Media. Please like, share and subscribe to Pragnya Media.